తిరుమలలో 3 రోజుల పాటు కురుస్తున్న వర్షాలకు వాతావరణం ఆహ్లాదకరంగా మారింది. చల్లటి వాతావరణంలో భక్తులు ఉల్లాసంగా గడుపుతున్నారు. గత 3 రోజులుగా తిరుమలలో ఎడతెరిపి లేకుండా కురుస్తున్న వర్షంతో తిరుమల గిరులు ఊటిని తలపిస్తోంది. శ్రీవారి దర్శనం అనంతరం ఆలయం వెలుపలికి వచ్చిన భక్తులు వడివడిగా అడుగులు వేస్తూ అనువైన చోట తలదాచుకుంటున్నారు. కొందరు భక్తులు వర్షంలో తడుస్తూ వసతి గదులకు చేరుకుంటున్నారు. శ్రీవారి ఆలయం ముందు వర్షం నీరు నిలిచి కమనీయ దృశ్యంగా కనిపించింది. వరుస సెలవు దినాలు, పండుగ వేళ శ్రీవారి దర్శనార్థం వచ్చిన భక్తులు వాతావరణం మార్పుతో ఉల్లాసంగా గడుపుతున్నారు. మరోవైపు పండుగల వేళ కూడా తిరుమలలో రద్దీ కొనసాగుతుంది. అన్ని కంపార్ట్మెంట్లు నిండిపోయి కృష్ణతేజ అతిథి గృహం వరకు క్యూ లైన్లో భక్తులు వేచి ఉన్నారు. దర్శనానికి 18 గంటల సమయం పడుతోందని టీటీడీ అధికారులు ప్రకటించారు. సత్తా తీసుకుంటా